చిలకలూరిపేటలో 30 ఏళ్లుగా జరుగుతున్న ఆనవాయితీ ఏంటో మీకు తెలుసా? వెల్కమ్ టు చిలకలూరిపేట స్పీడ్ న్యూస్. వానాకాలం వచ్చేసింది. చిలకలూరిపేటలో అన్నదాతల సందడి మొదలైంది. గత 30 ఏళ్లుగా వస్తున్న ఆనవాయితీని కొనసాగిస్తూ కృష్ణమహల్ సెంటర్ రైతులు ఈ ఏడాది కూడా ప్రభ ఉత్సవాలను అత్యంత ఘనంగా నిర్వహించారు. వానలు సమృద్ధిగా కురవాలని, రైతుల ఇంట సిరులు పండాలని కోరుకుంటూ ఈ వేడుకను భక్తి శ్రద్ధలతో జరిపారు. మేళతాళాలు, డప్పు చప్పుల నడుమ కృష్ణమహల్ సెంటర్ నుంచి మొదలైన ప్రభ ఊరేగింపు పాత పోలీస్ స్టేషన్ చౌత్రా సెంటర్ మీదుగా కనుల విందుగా సాగింది. మార్గమధ్యలో గణపవరం నాగేంద్రస్వామి పుట్ట వద్ద పూజలు చేసి నాదెండ్ల శివారులోని వినాయకుడి ఆలయానికి ఈ ప్రభను చేరుకున్నారు. అక్కడ స్వామివారికి పొంగళ్లు వండి నైవేద్యంగా సమర్పించి భక్తులకు తీర్థ ప్రసాదాలు పంపిణీ చేశారు. రైతుల ఐకమత్యానికి సజీవ సాక్ష్యంగా నిలిచే ఈ వేడుక అత్యంత వైభవంగా, ఎలాంటి ఆటంకాలు లేకుండా ముగిసింది. పూర్తి వివరాల కోసం బయోలో